驸马接待宾客，想必劳倦。不如宫门挂起红灯，也好让驸马早些进宫。侍儿们， 公子。 宫门挂起红灯，等驸马回宫摆宴伺候。 是。一见红灯笼起，大胆的当心他有真的。纵然你不挂红灯不见我，今日也要闯进门，迈开大步进宫廷。禀公子，红灯当先。 哪个当先的？ 是我当先的。 你当先红灯是何意？ 我就为的是你。 为我何来？ 我来问你，这世界之上，何者为大？ 天地为大。 何者为尊？ 父母为尊。 你在家的时候， 孝顺父母。 那出家之后呢？ 尊敬公婆。 却又来，你既知道出家之后尊敬公婆，今日是你公婆70长寿，你为何不去拜寿啊？今日是汾阳王寿诞节，文武百官都到齐，祝兄长成双作对来拜寿，只有我独自一人守一间，我临别这样嘱咐你，不去拜寿是何意？ 啊，我知道你怒气冲冲为何故，却原来为此区区的小事体。 小事？ 你道我不把公婆敬，我笑你驸马不知礼。 还说是我不知礼，分明是你把我的娘看不起。 凭你我不敬公婆不拜寿，从来是君拜臣不知礼。 穷人贫困谁有的，家与国家便是我归的妻。哪一个儿媳不把公婆拜，哪一个丈夫见妻要行大礼。 我虽招你为驸马，比不得民间夫与妻。你要知道，你我的身份不能比，凤凰雀鸟有高低。你是当家的正名字，我乃是金枝玉叶的皇帝后裔。 可恼，可恼呀！与你国家把头低。 哼，说什么穷人分官钱，就是那东宫太子也来拜在双手里。 他定是奉了父王的旨意，不得不去呀。 早啊，既然东宫太子奉了父王旨意前去拜寿，看将起来就是你父王嘛。 我父王怎么样？ 他虽不能前去拜寿，也要备上一份寿礼，何况是你？ 我又怎么样？ 你是汾阳王的儿媳，是我闺的妻子。 住口！你国家虽有一些功劳，竟敢口出狂言，藐视我皇家，若不是我皇家的恩泽，哪有你国家父子的富贵？ 呸！你休道国家富贵且长命，听我把旧事提一提。安禄山起兵犯进京，也记得当时天下化灰烬，你打的江山从无起，多亏那汾阳王郭子仪。 啊？ 若不是我父子们东逃西杀，乱阵不转在沙场。 对你， 你我怎能做皇帝？ 郭艾，你大胆！一派狂言是绑匪陈所君是何理？居功自大，你又反应藐视君王，把我欺。啊！怪不得进宫来，不得我行君臣礼，怪不得当时红灯会宫里，在我进宫去见礼，把父王驾前见高低。 嘿，休谗你父亲是皇帝，休谗你是公主把人欺。驸马爷今日要教训你。 我倒要看你怎样的教训。 这，我不但要教训你，我还要打你。 哼，你打，你打，谅你也不敢打。哼！真的打我了。好，你打。江山，非容易。且凭文武保社稷， 安禄山造反天下乱，重新唐室建章国之义。 故所以封他千岁汾阳王。 公子与他为儿媳，今日是汾阳王兄寿诞期，命太子拜寿此厚礼。 王孙延寿后宫苑，与万岁对坐同下棋。父王，母后，父王，母后啊，孩儿受了委屈。王后回宫哭啼啼。打碎了凤冠，撕坏了衣。哪一个敢来得罪你？父王跟前诉详细。 是啊，不要啼哭，慢慢地讲来。 是啊，不要啼哭，有话慢慢地讲来。 话未出口，哼，哼，泪自涌。啊，梓童， 万岁。 王儿往日进宫欢天喜地，今日进宫为何是此模样？ 我也不知道啊。王儿。王儿休要哭啼啼，有何委屈细细诉，哪一个大胆敢欺你？ 只可恨驸马，驸马怎样？ 就在回宫将我欺。梓童，驸马招亲以来，从来不会饮酒啊。 是啊，我也知道驸马他从来不会饮酒，但不知这酒醉二字从何而起呀？ 母后，驸马他本来不饮酒，可招亲以后，就今日一杯，明日一盏，大大的吃起酒来了。 吃酒不吃酒，与皇后有什么相关呢？啊，不要啼哭。 今日是汾阳王寿诞节，他要我去拜寿同王府里。 是啊，今日是你公婆寿诞之期，想必你同去拜寿了。 哎，我 怎么？ 还在宫中。 做什么？ 与侍儿们。 哦，与侍儿们一同去了。 还与侍儿们游玩去了。 啊，今日是你公婆寿诞之期，竟然不去拜寿。哼，堂堂皇家之女，你看，连这一点礼仪都不知道了。 是啊，皇家之女连礼仪都不知道了。 梓童，你我坐下，不要去催她。 父王，汾阳王虽是二公的帝王家，讲的是君臣礼节。自从盘古分天地，君拜臣不可以。 皇后说话无道理，且听父王教道理。论起国法二字君，论家法你是国家的儿媳，你为媳妇应该去拜寿。 拜不得。 你不去拜寿，伤礼仪。 拜不得，拜不得，父王你说拜不得。 还要说拜不得。 拜不得。 好，那么与你母后，对你母后去讲，父王我不爱听你的话。下参， 哼， 这还成何体统？啊，母后，论起国法，国家是臣，我家是君，这个寿岂不是拜不得吗？ 若论国法，莫要说起；若论家法，国家是你公爹，你是国家儿媳，应当要拜，怎是拜不得呀？ 拜不得。 拜得的。 拜不得，母后你说拜不得。 啊，好好好好好，你说拜不得，就算拜不得。 既是拜不得，母后对父王去讲。 你自己去讲。 你我去讲。 好好好，我去，我去。啊，万岁，你就说上一声拜不得，哄得皇儿他不哭了，也可往下问啊。我说上一声拜不得，她就不哭了。 哼！ 好，好，好，不要哭，不要哭，就算拜不得，拜不得。 本来就是拜不得嘛。 哼，快往下讲。 父王，他进宫来不应君臣礼，满王府里把儿来欺。 哦，他怎样欺你？ 哎呀，父王啊，他行凶不关好夫妻。他把我一掌推到尘埃地，他那里拳打脚又踢，打得我遍体鳞伤无处避。哎呀，爹娘啊，没法子，只有来见你老爹爹。 好一个小奴才，我皇儿虽然不去拜寿，他也不该打起我的皇儿来了。 是啊，驸马他竟敢打起我的皇儿，怎还了得？ 哎呦！ 快去看来，是轻伤是重伤？ 啊，皇儿，驸马他打你伤在哪里？快叫母后观看。 母后，驸马他真的打我了，母后还看什么？ 哎，看了伤，你父王可以为你做主啊。 母后，你一定要看？ 嗯，一定要看。 母后，来。 伤在哪里？啊，怎么没有伤？ 母后，有伤，有伤。 啊，万岁！驸马他真的打皇儿了，打得他浑身上下，上下浑身。 哎呀呀呀呀，是轻伤还是重伤啊？ 皇儿说有伤，我也没有看见啊。 哈哈哈哈哈！偌大的年纪，这一点小事都办不了。好，待我亲自来验伤。啊，皇儿，驸马打你是轻伤还是重伤？待父王看过，也好与儿做主。 父王，方才母后已经看过了，父王你不用再看了。 母后看了不算数，父王我一定要看。 怎么？父王你一定要看？ 嗯，要看。 如此你就看，看，看。 哈哈哈哈哈！你看，你看，一点伤都没有。哦，原来你来说谎。 父王，我虽然没有伤，却实实地被他打了一掌。 小夫妻争吵，乃是常事，你不该进得宫来，口称遍体鳞伤，摆弄是非，真正的该打。 实实的该打。 哎呀，你看，你看，被你宠成这个样子。 这个但是是我宠，难道你以为没有宠过他？ 我能把他宠成这个样子？好，你我不要去理他，你我坐下。此话怎讲？ 他说道：江山权杖不知你。争吵倒也罢了，怎么动不动提起孤王的江山来了？ 是啊，他不该提起父王的江山。 不，不，我若为此降罪郭艾，只恐郭子仪心生疑念。哈哈哈哈哈！有道是小不忍则乱大谋，孤王岂能因小而失大？啊，梓童。 万岁。 你可记得当年郭皇兄收复两京，下嫁封王之事吗？ 记得。 那时先王爷曾说，大唐江山有卿在上。哎，先王爷也是此说法，看将起来，这大唐江山是郭家挣下的，那与驸马有什么相关呐？ 是啊，这大唐江山还是郭家挣下。 父王，这大唐江山还是先王爷留下的。 分明是郭家挣下的，怎说是先王爷留下的？ 留下的。 挣下的。 留下的，留下的，父王，你是留下的。 还要是留下的。好，那么与你母后，对你母后去讲，父王我不爱听你的话。下参。 哼， 这还了得！ 母后，这大唐江山是先王爷留下的。 这大唐江山分明是郭家挣下的，怎说是留下的？ 留下的，留下的，母后，你是留下的。 哎呀，哈哈哈哈哈！你是留下的，就算是留下的。对你父王去讲。 你我去讲。 怎么还要我去？ 你我去讲。 啊，我去，我去。你呀，都把你给宠惯了。啊，万岁，你就说上一声留下的，王儿他就不哭了。 还要我说？好，不要哭，不要哭，留下的，留下的。 本来就是留下的嘛哈。啊，父王，你说那驸马他该讲吗？ 论理是不该讲。 好，既是论理不该讲，父王就该降罪于他。 本当降罪于他，看在皇儿份上也就饶过了。 哎呀，饶不得。 哎，饶得。 饶不得。驸马行凶失体面，金枝玉叶怎能把头低？亲王要与我出气。 你要怎样的出气？ 将他打。 打。 将他斩。 啊。 你不打不斩，儿不依。 好，父王就与你出气。小郭艾太无礼，他不该把我的江山提。明日早早上金殿，斩了郭艾与儿出气。 哎呀呀呀，万岁，小夫妻争吵乃是平常之事，你何必生这么大的气呀？ 此事难道就罢了不成？ 小孩子说出来一句话也就算了。 哎，哪有这样容易？说什么言语可饶恕，他藐视父王不把皇后欺。我说了他一来怎不发，那后来免得我皇后再受他的气。 哎呀，你看，你看，你父王他真的生气了，看你怎生得了。 哎。母后，来。哎呀，母后，来。 好好好好，我去，我去。 快去。 啊，万岁呀！皇儿回心已转意，万岁何必真生气？更何况自从盘古分天地，哪一个岳父占女婿？倒不如明日早早上殿去，将驸马的官职。 把驸马的官职革去了。 哎，要加升三级皇上的。 哎。自动身往太府里，不该匹夫你爱婿，小鬼当皇后出也无礼，他还敢替他的功劳把过去，我越思越想越有气。啊！明日早早我定要将归。 要将他怎样？ 我要将他千刀万剐，我不平。 父王，父王你息怒暂消气。你要斩驸马儿与皇帝。 方才不是你要父王斩他的吗？如今我有什么话讲？ 这，尔的终身与你母后作伴，尔不必多虑。 哼，我只落得无靠无依。 不再归是佳音，他母女一旁出了京，怎知孤心另有意。 啊，万岁，你到哪里去呀？ 天色不早，后宫安歇去。 你将驸马之事呢？ 明日早朝，顾廷琰发落。 你要将他怎样的发落？ 我看你呀，真是个老糊涂。 父王，父王，母后，父王要把驸马怎样发落？ 我也不知道啊。 哎呀，母后！ 这件事啊，都是你自己惹出来的。 母后，父王要是真的斩了驸马，哼，还不依。哎呀，母后！哎呀，母后，母后，母后！ 在金殿讲过了，纲常大礼，回宫院再与儿重把话题。君在女不被受，虽然失礼，你不该太放肆，权当昨天。回头来叫梓童，皇后君在。 驸马，孩儿啊， 儿臣拜见母后。 我的儿进宫来，娘心欢喜。 夫妻不可常争吵， 同来见过母礼。 对呀，在此见上一礼，也就和好了。 我劝公子。 我劝驸马。啊，驸马，少年夫妻争吵几句，算不得什么。来来来来来，上前见上一礼，也就和好了。来来来。 哪个与他见礼？ 我也不见。 一个到东，一个倘若不听父王言，莫怪父王要打你。 怎么？驸马在后宫我没有打过，父王你要打？好，随你打，随你打，随你打。 你看，你看，你看，被你宠成这个样子。 怎么单说是我宠？难道你会没有宠过他？ 我还能把他宠成这个样子？哎，随他去，驸马听旨。 儿臣在。 从今与你早晚进宫，孤王传旨，去将宫门红灯免去了。 是，父王。父王，你把什么免了？ 宫门红灯免了，与你有什么相关啊？ 哎呀，父王，这宫门红灯免不得。 父王说免了就免了。 免不得。 哎，免了，免了，免了， 免了。 哎，不但把宫门红灯免了，就是君臣大礼也一概免去了。 是，父王。哎呀，父王，你又把什么免了？ 君臣大礼免了啊。 父王，这宫门红灯免是免了，这君臣大礼可万万免不得。 哦，为何免不得？ 儿我还要威风威风呢。 你还要威风威风？ 父王，随儿留着吧。 父王说免了就免了。 免不得。 哦，免了。 免了。 免不得。 免了，免了。哎，孤王说免了就免了，驸马。 父王。 倘若公主再得罪你，权当昨天我不怪你。 父王传旨将你打。 哎，哎，你要是真的打他，我也不依。少年之人性情刚，你上前去劝一劝你的爱婿。 领旨。驸马儿啦， 母后。 劝驸马休要孩子气，我爱女儿更爱女婿。公子他自幼娇阳惯，就是父王失宠了他还不依。君在女不必愁，是他无礼，你不该将他拳打脚踢。驸马儿啊，你气他，他压你，谁也不肯把头低。你让他，他让你，只能知你是好夫妻，小夫妻相亲相爱是鱼水的，娘见了多欢喜。倘若是你父王受丹桂，那驸马不来，你也不依。想想别人，再想自己，你不该进得宫来扮是非。来来来，夫妻从前和睦邻，到汾阳再与你公爹去赔礼。 啊，驸马，上前去叫一声公主。 叫上一声驸马。 来来来。啊，皇儿，上前去叫一声驸马。 叫不来的。 怎么叫不来的？来来来。 哎呀，父王。 公主。 驸马。 驸马听旨。 臣在。 明日命你带领公主到汾阳王府与皇兄赔礼。 领旨。哎，公主，你到哪里去了？ 做什么？ 你在父王面前做了我好大的一本账啊！ 你在后宫打得我好大的一个巴掌。 难道我就打你不得？ 难道我就追你不得？ 是是，我还要。 你打，你打，你打。 哎，哪个舍得打你哟？喏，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 驸马爷只想与你赔礼。